ၶၼ်ႈတွၼ်ႈၵၢၼ်ပတိပတ်ႉဝိပတ်ႉသၼႃႇ ၶမ်းၵၢဝ်ႇ ပူႇၸႃႇ ၽြႃးရတၼတႆ။ ပုတ်ႉထင်ႇ ပူႇၸေႇမိ။ ข้าพเจ้าขอนอบน้อมบูชาพระพุทธเจ้า ด้วยเสียงเกล้า กราบ ธัมมัง ปูเชมิ ข้าพเจ้าขอนอบน้อมบูชาพระธรรม ด้วยเสียงเกล้า กราบ สังฆัง ปูเชมิ ข้าพเจ้าขอนอบน้อมบูชาพระสงฆ์ ด้วยเสียงเกล้า กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต อะนะตะวาทิโน โคตโม สมานัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต อะนะตะวาทิโน โคตโม สมานัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต อะนะตะวาทิโน โคตโม สมานัสสะ ต่อจากนี้ไปจะเป็นคำกล่าวถวายอัตภาพบูชาพระรัตนตรัย อิมาหัง อัตตภาวัง พุทธัสสะ ปาริจจาชามิ ข้าพเจ้าขอมอบถวายอัตภาพนี้ของข้าพเจ้า แด่พระพุทธเจ้า อิมาหัง อัตตภาวัง ธัมมัสสะ ปริจจาชามิ ข้าพเจ้าขอมอบถวายอัตภาพนี้ของข้าพเจ้า แด่พระธรรม อิมาหัง อัตตภาวัง สังฆัสสะ ปาริจจาชามิ ข้าพเจ้าขอมอบถวายอัตภาพนี้ของข้าพเจ้า แด่พระสงฆ์ คำขอขมาพระอริยเจ้าทุกๆ พระองค์ อะริเยสุ ปมาเทนะ ทวารัตตเยนะ กะตัง สัพพัง อะปะราธัง ขะมะทะเม ภันเต ข้าแต่พระอริยเจ้าทุกๆ พระองค์ หากว่าข้าพเจ้าทั้งหลายได้ประมาทกระทำผิด ล่วงเกินในพระอริยเจ้า ด้วยใจก็ดี ด้วยวาจาก็ดี ด้วยกายก็ดี ในการไหนๆ ก็ตาม ขอให้พระอริยเจ้าทั้งหลาย โปรดเป็นตัวแทนพระอริยเจ้าทั้งหลาย ช่วยยกโทษให้เป็นอโหสิกรรมแก่ข้าพเจ้าทั้งหลาย เพื่อไม่ให้เป็นอันตราย เพื่อไม่ให้เป็นอุปสรรคขวางกั้นการบรรลุมรรคผลนิพพานของข้าพเจ้าทั้งหลาย ณ โอกาสบัดนี้ด้วยเทอญ สาธุ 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 วิธีนั่งปฏิบัติวิปัสสนาภาวนา หาเห็นธรรมอนัตตานี้ ระยะแรกให้เรานั่งขาขัดสมาธิ ไม่ว่าจะเป็นภิกษุภิกษุณี หรืออุบาสกอุบาสิกาก็ได้ นั่งขาขัดสมาธิ ขาขวาทับบนขาซ้ายก็ได้ ขาซ้ายทับบนขาขวาก็ได้ แล้วก็มือสองข้างวางไว้บนตัก แล้วก็ตั้งตัวให้ตรงๆ ไม่ต้องเคร่งเกินไป แล้วก็ไม่ต้องหย่อนยานเกินไป ႁႂ်ႈလပ်းႁူၼိူဝ်ႉ ပိုတ်ႇႁူၺၢၼ်ႇပၺ်ႇၺႃႇ ၽိၸႃႇရၼႃႇ ပႆတၢမ်းၶမ်းတီႈၸီႉၼႄႉ။ လပ်းတႃၼိူဝ်ႉ ပိုတ်ႇတႃပၺ်ႇၺႃႇ พิจารณาสิ่งไหนที่มันปรากฏขึ้นมานั้น ให้เราวางที่ใจรู้สึก หรือจิตที่รู้นั้น อะไรสิ่งไหนที่มันปรากฏขึ้นมานั้น ให้เราพิจารณาลงที่จิตผู้รู้ แล้วก็ให้วางตรงที่จิตผู้รู้นั้น ระยะแรกที่เรายังไม่ได้เห็นเจ็บ ยังไม่เห็นทุกข์ ยังไม่เข้าใจธรรมอนัตตานั้น ก็ให้เราดูลมหายใจเข้าออกสักระยะหนึ่ง หายใจเข้าลึกๆ แล้วก็หายใจออกลึกๆ หายใจเข้ายาวๆ แล้วก็หายใจออกยาวๆ หายใจเข้า เกิด หายใจออกตาย เกิด ตาย เกิด ตาย พอง เกิด ยุบ ตาย ก็ได้ ให้พิจารณาอย่างนี้ไปเรื่อยๆ ไม่ใช่ว่าให้ติดอยู่ที่ลม ไม่ใช่ ให้เราเอาปัญญาสัมมาทิฏฐิ คือความเห็นถูกต้อง ปัญญาสัมมาสังกัปปะ คือความพิจารณาถูกต้อง สรุปก็คือในมรรคมีองค์แปดนี้ มันเป็นทางปฏิปทา หรือเป็นเส้นทางของมรรค ในเส้นทางของมรรคนี้ เราเอาปัญญานำหน้า ก็คือปัญญา ศีล สมาธิ ก็ไปด้วยกันนั่นแหละ แต่ต้องเอาปัญญาสัมมาทิฏฐิกับสัมมาสังกัปปะเนี่ย เห็นแล้วก็พิจารณาตามไป ไม่ใช่ว่าให้อยู่แบบดูลมอย่างเดียว ไม่ใช่ ให้เรามีปัญญาพิจารณาตามความถูกต้องที่มันปรากฏขึ้น เพราะว่าเราไม่เชื่อว่าการเกิดนั้นเป็นทุกข์ การแก่ชรานั้นเป็นทุกข์ ความที่เป็นเจ็บไข้นั้นเป็นทุกข์ และพลัดพรากจากสิ่งที่รักที่ชอบ นั่นก็เป็นทุกข์ เราไม่เชื่อว่ามันจะมีจริง อันนั้นเขาเรียกว่าทุกขสัจ คือความเกิดแก่เจ็บตายเนี่ยเป็นทุกขสัจ มันเป็นผลของทุกข์ ก็เลยต้องดูลมหายใจเข้าออกว่า สิ่งที่เขาบอกเราว่าตั้งแต่หัวจรดเท้าเนี่ยมันไม่ใช่เป็นของเรา แต่เราก็ยังไม่เชื่อว่าเรายังเด็กอยู่ เรายังหนุ่มอยู่ เรายังอยู่วัยกลางคนอยู่ เราแก่ก็แก่แบบคนที่มีกำลังอยู่ ยังไม่ได้ตายง่ายๆ ส่วนใหญ่เรามักจะหลงใหลอยู่ในอัตภาพของเราว่าเราไม่ตายง่ายๆ หรอกนะ เราก็เชื่อมั่นว่าเราเนี่ยจะอยู่ถาวรหรืออยู่เป็นนิจจังได้ ก็เลยบอกว่าสิ่งที่ดูลมหายใจเข้าออกนั้น อย่างเช่นว่าถ้าเรา มันเป็นของเราจริงนะ ไม่ว่าอย่างอื่นน่ะ เราให้ดู บังคับดูลมหายใจเข้าออกดูว่า เช่นเราหายใจเข้าแล้ว ลองดูสิ หายใจเข้าแล้ว อย่าหายใจออก คราวนี้พอเราหายใจออกแล้ว อย่าหายใจเข้า ท้องที่มันยุบอยู่นั่นน่ะ อย่าให้มันพอง ท้องที่มันพองอยู่นั้น อย่าให้มันยุบ ถ้ามันเป็นของเราจริง อย่างเช่นว่าถ้าเราหายใจเข้าแล้ว ไม่ได้หายใจออกก็คือตาย ถ้าเราหายใจออกแล้วไม่หายใจเข้าก็ตาย ท้องที่มันพองอยู่นั้นไม่ยุบก็ตาย ท้องที่มันยุบอยู่นั้นไม่พองก็ตาย พอตายแล้วก็เกิด พอเกิดแล้วก็ตาย อันนั้นแปลว่า สิ่งที่ให้พิจารณาเมื่อกี้เนี่ย เกิดตายนี่แปลว่า มันเกิดแล้วตาย ตายแล้วเกิด พอตายในชาตินี้ก็ต้องไปเกิดอีกชาติหน้าอีก อันนั้นน่ะ เห็น ที่จริงก็คือสรุปว่า ในกายของเราไม่ใช่เป็นตัวของเราจริง ซึ่งเราบังคับไม่ได้เลย ไม่ให้ออกก็ออก ไม่ให้เข้าก็เข้า ไม่ให้ยุบก็ยุบ ไม่ให้พองก็พอง นั่นแปลว่า ในกายของเราเนี่ยไม่ใช่ของเราจริง สิ่งไหนที่มันไม่ใช่ของเราเนี่ย มันเป็นอนัตตา ไม่ใช่ตัวของเรานั่นเอง เนี่ย ให้เราพิจารณาอยู่อย่างนี้ พอสักพักหนึ่งเนี่ย จิตมันหงุดหงิด อยู่ยาก รำคาญ ฟุ้งไปข้างหลังบ้าง ฟุ้งไปข้างหน้าบ้าง ส่วนใหญ่เนี่ยมันก็จะฟุ้งไปเรื่องอดีต เอาเรื่องอดีตเนี่ย เอามาเป็นเรื่องทุกข์ แล้วก็เอาเรื่องอนาคตเนี่ย เอามาเป็นเรื่องสุข แทนที่มันจะตื่นรู้กับปัจจุบันเนี่ย มันไม่ค่อยตื่นรู้นะ มันมักจะไปเรื่องอดีตหรืออนาคตอยู่เรื่อยๆ หรือไปคิดถึงคนคนโน้นคนคนนี้ คนว่านโน้นว่านนี้ คนเมืองโน้นเมืองนี้ คิดไปเรื่อยเปื่อย จนถึงว่านถึงเมือง ถึงในโลกนี้ ถึงเดือน ถึงดาว ถึงเมืองสวรรค์ ถึงเมืองพรหม ถึงนิพพาน ถึงอบายภูมิทั้งสี่ ไปเรื่อยๆ แทนที่จริงเนี่ย มันอยู่ที่นี้ เนี่ย สติเราเนี่ย หลงไปเรื่องอดีตหรืออนาคตไปเรื่อยๆ อันนั้นแปลว่าจิตเนี่ย เราไม่สามารถที่จะควบคุมได้ ไม่ให้มันฟุ้งก็ฟุ้งอยู่ ไม่ให้มันลอยมันก็ลอยอยู่ นั่นน่ะ ที่จริงเนี่ย ให้เห็นว่าจิตหรือใจของเราเนี่ย ไม่ใช่ของเรา ถ้ามันเป็นของเราเนี่ย เราก็คงจะบังคับได้อยู่ เพราะมันไม่ใช่ของเรา เราก็บังคับไม่ได้ นั่นน่ะ จึงบอกว่า จิตไม่ให้ฟุ้งก็ฟุ้งอยู่เนาะ ไม่ให้ลอยก็ลอยอยู่เนาะ บังคับบัญชาไม่ได้ เป็นอนัตตา ที่จริงก็อยากให้รู้ว่า จิตของเราเนี่ย เราไม่สามารถที่จะบังคับได้ สิ่งไหนที่เราบังคับมันไม่ได้ มันไม่ใช่ของเรา สิ่งไหนที่มันไม่ใช่ของเราเนี่ย มันก็เป็นอนัตตา อันที่สอง ให้บ่งบอกว่า จิตของเราไม่ใช่ของเราจริงๆ คราวนี้สาม บางช่วงบางคราว หรือบางเวลาบางวัน ก็รู้สึกว่าทุกข์ บางช่วงบางวันบางเวลาก็รู้สึกว่าสุข บางช่วงบางเวลาก็รู้สึกว่าสุขก็ไม่ใช่ ทุกข์ก็ไม่ใช่ เขาเรียกว่าอุเบกขา เนี่ย ส่วนใหญ่ในโลกเนี่ย เขาก็จะติดสุข แล้วก็จะกลัวทุกข์นะ ค้นคว้าหาเรื่องความสุข อันไหนที่มัน เขาเรียกว่ามันเป็นสุข ก็จะวิ่งหามันเรื่อยๆ ไม่อยากให้มันไปไหน อยากแหวกมันไป แต่มันก็ทำไม่ได้ คนเราเนี่ย มันจะสุขจะยิ้มอยู่ทั้งวัน จะหัวเราะอยู่ตั้งแต่เช้าถึงค่ำเนี่ย มันก็เป็นคนบ้าแหละ เขาจะยกย่องสรรเสริญเราตั้งแต่เช้าถึงค่ำ คนนั้นก็เป็นคนบ้าเหมือนกัน เนี่ย แปลว่าสุขนั้นก็อย่าไปติด อย่างเช่นว่าทุกข์ เป็นไปไม่ได้ คนจะว่าเราตั้งแต่เช้าถึงค่ำ จะนินทาเรา จะกล่าวหาว่าเราเป็นนู่นเป็นนี่ ว่าสิ่งที่ไม่ดี หรือจะทำให้เราเกลียดชัง หรือให้เราหงุดหงิดอยู่ทั้งวันตั้งแต่เช้าถึงค่ำ มันก็เป็นไปไม่ได้ ถ้ามันเป็นไปได้ก็แปลว่าเรานี่บ้าแล้ว ไม่ปกติแล้ว หรือคนที่เขามาว่าเราเนี่ย เขามานินทาเรา เขามาว่านู้นว่านั้นให้เราเนี่ย นั่นก็แปลว่าเป็นคนบ้า ไม่ใช่เป็นคนปกติ อย่างเช่นอุเบกขา เหมือนจะวางได้ทั้งหมด ไม่อยากจะได้อะไรแล้ว แต่มันวางได้ชั่วคราว ไม่ได้วางแบบถาวร นี่ไงว่า ในการของโลกเนี่ย ทุกข์ คนทั้งหลายมักจะกลัว สุข คนทั้งหลายมักจะติด อันนี้มันเป็นธรรมดาของโลก แต่ธรรมะเนี่ยมันไม่ธรรมดา คือไม่ธรรมดาคือยังไง ทุกข์ที่มันปรากฏขึ้นเนี่ย อย่าไปกลัว อย่าไปถอย ทำไมถึงไม่ต้องกลัว ไม่ต้องถอย เพราะว่าทุกข์นั่นน่ะมันก็ไม่เที่ยง จะไปกลัวมันทำไม มันก็ไม่เที่ยง อย่าไปกลัวมัน สุขนั้นล่ะ อย่าไปติดมัน เดี๋ยวถ้าติดมันนี่ยุ่ง สุขนั้นก็ไม่เที่ยงอยู่เหมือนกัน อุเบกขาที่มันปรากฏขึ้นนั้น อย่าไปเกียจคร้าน พิจารณาไปเรื่อยๆ เพราะว่าอุเบกขาตรงนั้นมันก็ไม่เที่ยงอยู่เหมือนกัน มันก็ไม่เที่ยง อันเนี้ยก็สรุปว่าในเวทนาสามเนี่ย ทุกข์ที่มันปรากฏขึ้นก็อย่าไปกลัว มันไม่เที่ยง มันเป็นอนัตตา สุขที่มันปรากฏขึ้นนั้น ก็อย่าไปติด มันไม่เที่ยง มันเป็นอนัตตา อุเบกขาที่มันปรากฏขึ้นนั้น อย่าไปเกียจคร้าน นั่นก็มันไม่เที่ยง มันเป็นอนัตตา อันนี้ให้พิจารณาดูเป็นแบบนี้ แต่ที่จริงในตัวปรมัตถธรรมจริงๆ เนี่ย สิ่งที่เรานั่งหลับตาเนอะ เปิดตาปัญญา พิจารณาดูสัจจะ หรือความจริงที่มันปรากฏขึ้น ดูที่ไหนนะ ดูที่กายของเราเนี่ย ไม่ต้องไปดูที่อื่นนะ ดูที่บ้านของเรานี่แหละ ดูที่กายของเรา ที่ใจของเรานี่แหละ อันนี้แหละ มันสัจจะ หรือมันเป็นความจริงที่สูงสุด ดูให้เห็นอะไร ให้เห็นเจ็บ แสบ ต้ง ตอด เหน็บ ชา สั่นไหว ยก คลอน นิ่ง ร้อน เย็น อุ่น หนาว หนัก เบา อ่อน แข็ง เกาะ กุม ซึมซับ เอิบอาบ นี่เขาเรียกว่า สภาวะธาตุดินน้ำลมไฟ ที่มันปรากฏขึ้นในกายของเรา ดูให้เห็นอันนี้ สิ่งที่เรานั่งหลับตาเนี่ย หา พอหาแล้วให้เห็น ถ้าเราหาแล้วเราไม่เห็นก็คือว่าบอด เป็นคนตาบอด กายให้เห็นเจ็บ เจ็บนี่ก็คืองานของมันนะ อย่าไปยุ่ง อย่าไปสั่งมันเป็นโน่น สั่งมันนี่ อย่าให้มันเป็นอย่างนู้น อย่าให้มันเป็นอย่างนี้ คือมันเป็นงานของมันอยู่แล้ว ก็ให้มันทำงานของมันไป เจ็บเนี่ย ทำไมมันถึงเป็นงานของมันน่ะ เพราะว่าเจ็บมันไม่ได้มีอันเดียวนะ มันมีทั้งเจ็บ ทั้งแสบ ทั้งตรง ทั้งตอด ทั้งเหน็บ ทั้งชา บางทีก็ร้อน บางทีก็หนาว บางทีก็หนัก บางทีก็เบา เอาอันไหนแน่ๆ ไม่ได้ มันสลับไปสลับมา เกิดดับอยู่เรื่อยๆ นั่นน่ะ มันเป็นงานของมัน เราจะไปเกิดดับกับมันทำไม เราจะไปสั่งมันทำไม ถ้าไปสั่งเกิดดับก็แปลว่า อัตตาเนี่ยมันจะเพิ่มขึ้นเรื่อยๆ เนี่ย ก็ให้มันทำงานของมันไป สิ่งที่งานของเราเนี่ยควรจะทำยังไง ให้สาวหารากเหง้าของเหตุแห่งทุกข์ รากเหง้าของเหตุแห่งทุกข์คืออะไร เป็นอัตตา ไปยึดว่ามันเป็นอย่างนู้น ให้มันเป็นอย่างนี้ มันเป็นกายของเรา มันเป็นจิตของเรา มันเป็นเจ็บของเราเนี่ย มันเป็นเหตุรากเหง้าของอัตตา หรือเป็นสมุทัย เนี่ย สิ่งที่เราควรจะไปรู้เนี่ย อ๋อ ที่จริงเจ็บเนี่ย มันไม่ได้มีหัว ไม่ได้มีขา ไม่ได้มีเท้า ไม่ได้มีตัว ไม่ได้มีใจ มันมีแค่ความรู้สึกเฉยๆ สิ่งที่เราไปยึดต่างหากล่ะ ที่ทำให้มันเป็นทุกข์ ก็คืออัตตาไปยึด อัตตาคืออะไรล่ะ กูเป็น เป็นกู กูมี มีกู เนี่ย อัตตาตัวนี้มันเป็นสมุทัย กูเป็นพระ กูเป็นเจ้าอาวาส กูเป็นพระครู กูเป็นพระสังฆราชก็ว่าไป จนถึงฆราวาสก็กูเป็นผู้ใหญ่บ้าน กูเป็นกำนัน กูเป็น อบต. กูเป็น สส. กูเป็นนายอำเภอ กูเป็นข้าราชการ กูเป็นตำรวจทหาร กูเป็นผู้ว่าจังหวัด กูเป็นนายกรัฐมนตรี กูเป็นเจ้าแผ่นดิน กูเป็นเจ้าโลก กูเป็นเจ้าเดือนเจ้าดาวเจ้าอาทิตย์ กูเป็นพระอินทร์พระพรหมนู่น ถึงขนาดนั้น กูเป็น เป็นกูนี่ก็เป็นกู ทำไว้นั่นก็เป็นกู สร้างไว้วัดวาอาราม จนถึงวัดวาอาราม ก็เป็นกู กูมีพี่มีน้อง กูมีบ้านมีเมือง กูมีทรัพย์สินเงินทอง กูมีมรดกเยอะแยะ อันนี้กูมี คราวนี้มาถึงที่มีกู มีหัวกู มีขากู มีตัวกู จนมีใจกู มีเจ็บกู เอากูตรงนี้ให้ออกทั้งหมด ถ้าเอากูตรงนี้ออกทั้งหมดแล้วนั่น แปลว่าเราเดินตามมรรค สิ่งที่จะเอากูตรงนี้ออกก็คืออนัตตา อันนี้สิ่งงานที่เราควรจะทำเนี่ย ทำอย่างนี้ดีกว่า ให้เห็นเจ็บ เจ็บนี่ก็คืองานมัน สิ่งที่เราควรจะไปรู้ก็ไปรู้ว่าเจ็บนี่มีที่ไหน เจ็บเนี่ยมันไม่ได้มีที่กาย ไม่ได้มีที่ใจ ไม่ได้มีที่อะไรทั้งนั้นน่ะ ไม่ได้มีข้างนอก ไม่ได้มีข้างใน มันมีที่ความรู้สึก แล้วก็ทุกข์เนี่ยมันเกิดขึ้นจากอะไร เกิดขึ้นจากสิ่งที่เราไปยึดว่ามันเป็นนู้น อยากให้มันเป็นนี้ ไปยึดว่ามันเป็นกายของเรา เป็นใจของเรา หรือเป็นเจ็บของเรา นั่นเนี่ยยิ่งเพิ่มทุกข์ไป ถ้าเราวางได้ว่า ถ้ามันเป็นของเรา ทำไมมันไม่อยู่กับเรายืนยาวล่ะ ในโลกนี้ก็เหมือนกัน ในกายของเรา ทำไมมันถึงเฒ่าแก่ชราอยู่ล่ะ จิตมันถึงฟุ้งซ่านเนี่ย มันไม่เป็นอย่างที่คิดล่ะ ทำไมมันถึงทุกข์มากยิ่งกว่าสุขล่ะ ถ้ามันเป็นของเรานะ ก็เพราะว่ามันไม่ใช่ของเราไง มันก็เลยไม่ใช่ มันไม่ได้อยู่เหนืออำนาจที่เราบังคับเนี่ย แล้วก็แปลว่า ที่พูดมาทั้งหมดเนี่ยก็คือว่า ธรรมมีให้เห็น กายใจเจ็บเนี่ยมันเป็นทุกข์มีอยู่เนี่ย เขาเรียกว่ารูปวิญญาณเวทนาเนี่ย เป็นทุกข์มีอยู่อะ ให้เห็นน่ะ เนาะ กาย จิต เวทนาเนี่ย เป็นทุกข์มีอยู่ให้เห็น ทำจริงให้รู้ รู้ว่าทุกข์ที่มันเกิดขึ้นที่กาย ที่ใจ ที่เวทนาเนี่ย มันบังคับไม่ได้ มันบังคับไม่ได้เป็นอะไร ไม่ใช่กายของเรา ไม่ใช่จิตของเรา ไม่ใช่เจ็บของเรา หรือไม่ใช่รูปของเรา ไม่ใช่วิญญาณของเรา หรือไม่ใช่เวทนาของเรา มันเป็นอนัตตา เราบังคับบัญชาไม่ได้ ถ้าเราบังคับบัญชามันได้ก็ มันก็ควรจะหนุ่มอยู่ตลอดสิ จิตให้มันสนุกสนานอยู่ตลอดสิ ให้มันมีความสุขตลอดสิ เพราะว่ามันบังคับบัญชาไม่ได้ ไม่ได้อยู่เหนือใต้อำนาจของเราไง มันก็เลยไม่ใช่ของเรา อันนี้ให้เรานักปฏิบัติทุกๆ ท่านทุกๆ คน ႁႂ်ႈဢဝ် ပၺ်ႇၺႃႇ သမ်ႇမႃႇတိတ်ႉထိ ၶႂၢမ်းႁဵၼ်ထုၵ်ႇတွင်ႉ၊ ပၺ်ႇၺႃႇ သမ်ႇမႃႇသင်ႇၵပ်ႉပ ၶႂၢမ်းႁဵၼ်ထုၵ်ႇတွင်ႉ ၽိၸႃႇရၼႃႇတၢမ်ပႆ ႁဵၼ်ယူႇ ႁူႉယူႇ ယွမ်းႁပ်ႉ ဝၢင်းႁႂ်ႈပဵၼ်ဢၼတ်ႉတႃႇ၊ ႁဵၼ်ၸဵပ်း ႁူႉၸဵပ်း ယွမ်းႁပ်ႉၸဵပ်း ဝၢင်းၸဵပ်းၼၼ်ႉပဵၼ်ဢၼတ်ႉတႃႇ၊ ႁဵၼ်ထုၵ်ႉ ႁူႉထုၵ်ႉ ယွမ်းႁပ်ႉထုၵ်ႉ ဝၢင်းထုၵ်ႉၼၼ်ႉပဵၼ်ဢၼတ်ႉတႃႇ။ ทุกข์ที่มันเกิดขึ้นที่ขันธ์ห้า เหตุแห่งทุกข์ก็คืออัตตา ไปยึดเอาขันธ์ห้ามาเป็นตนของเรา ว่าเป็นขันธ์ของเรา สิ่งที่จะต่อสู้กับเหตุทุกข์ก็คือ ไม่ใช่กายของเรา ไม่ใช่จิตของเรา ไม่ใช่เจ็บของเรา ขันธ์ห้านี้ไม่ใช่ของเรา เราบังคับบัญชาไม่ได้ สังขารเนี่ยมันไม่เที่ยง สังขารเนี่ย เพราะมันไม่เที่ยง มันก็เลยเป็นทุกข์ ทุกข์ที่มันปรากฏขึ้นที่สังขารเนี่ย เราบังคับบัญชาไม่ได้ มันเป็นอนัตตา ไม่ใช่เราเนาะ มันเป็นอนัตตา บังคับบัญชาไม่ได้เนาะ อนัตตา สิ่งที่ว่ามันไปคิดเรื่องคนอื่น คิดหาทางผิดของคนอื่น ก็ อ๋อ ไม่ใช่ผิดของเขาเนาะ เป็นผิดของเรา บังคับบัญชาไม่ได้ อนัตตา คราวนี้พอมาเห็นกายของเรา ก็กายของเรานี่ไม่มี บังคับบัญชาไม่ได้ เป็นอนัตตา พอมาเห็นจิตของเรา ก็จิตเรานี่ก็บังคับไม่ได้ เป็นอนัตตา พอมาเห็นเจ็บยิ่งยิ่งขึ้นไป ก็เจ็บนี่ก็ไม่ใช่ของเรา เป็นอนัตตา บังคับบัญชาไม่ได้เนาะ อนัตตา ปฏิบัติอย่างนี้ไปเรื่อยๆ เนาะ ปฏิบัติไปเรื่อยๆ สิ่งที่ให้ตื่นรู้อยู่ตลอดก็คือสติ สิ่งที่เรามานั่งสมาธิอยู่นี้ก็คือ ไม่ยก ไม่สั่น ไม่คลอนเนี่ย ไม่ดิ้นไม่รนเนี่ย เขาเรียกว่าสัมมาสมาธิ สัมมาวายามะก็คือความตั้งมั่น ความตั้งอธิษฐานของเราว่า เราจะนั่ง 1 ชั่วโมงไหม 2 ชั่วโมงไหม 3 ชั่วโมงไหม อันนี้มันก็อยู่ในมรรคมีองค์แปด อย่างเช่นว่าสัมมาวาจา หรือสิ่งที่เราจะนินทาที่ใจของเรา ไปคิดผิดคนนู้นคนนี้เนี่ย ก็อย่าให้ไปคิดผิด เพราะว่าแม้แต่ตัวตนของเรายังไม่มีเลย เราจะไปคิดผิดเขาทำไม สัมมากัมมันตะ การที่เราทำงานอยู่ตอนนี้ เราไม่ได้ไปค้าขายอะไร ไม่ต้องไปคิดเรื่องค้าขาย เรื่องโกง เรื่องอะไรทั้งนั้น เราทำแต่งาน ทำอันไหนก็ให้เข้าใจอันนั้น ก็แปลว่ามันเป็นสัมมากัมมันตะ สัมมาอาชีวะ การเลี้ยงท้อง เลี้ยงอะไรของเรา เราก็อยู่ตามกิจวัตร ตามที่เขาเลี้ยงดูเรา วันละกี่ครั้ง ตอนเช้ามา ตอนกลางวันพอเลยเที่ยงก็ไม่ฉันอะไรแล้ว ไม่กินอะไรแล้ว อยู่ในศีลแปดนะ ถ้าเป็นฆราวาสก็ ถ้าเป็นสามเณรก็อยู่ในศีล 10 ถ้าเป็นภิกษุก็อยู่ในศีล 227 ถ้าเป็นภิกษุณีก็อยู่ในศีล 300 กว่า อันนี้มันก็เป็นองค์ประกอบที่สนับสนุน เพราะว่าสติเนี่ยจะสนับสนุนให้เกิดปัญญาสัมมาสังกัปปะ สัมมาสมาธิเนี่ยจะสนับสนุนให้เกิดสัมมาทิฏฐิความเห็นถูกต้อง มันก็พึ่งพากันไป แต่แน่ๆ ก็คือเราต้องใช้ปัญญาสัมมาทิฏฐิหรือสัมมาสังกัปปะเป็นผู้เห็นจริงหรือผู้พิจารณาให้ถูกต้อง ก็ให้เรานักปฏิบัติเนี่ยเอาปัญญาของตนเองพิจารณา เห็นสภาวะความจริงที่มันปรากฏขึ้น เจ็บเนี่ย สิ่งที่ไปเห็นก็คือเห็นอะไร เห็นเจ็บ สิ่งที่เห็นเจ็บก็คือรูปธาตุ สิ่งที่ไปรู้เจ็บก็คือนามธาตุ สิ่งที่ไปรับเจ็บเวทนาก็คือเวทนาธาตุ สิ่งที่วางเจ็บวางทุกข์ได้ทั้งหมดทั้งปวงเนี่ยก็คือธรรมธาตุ เนี่ยขอให้เรานักปฏิบัติเข้าใจแบบนี้ แล้วก็อย่าเปิดตานะ ก็หลับตาเนอะ เปิดตาปัญญาพิจารณาจนถึงสิ่งที่เราปฏิบัติ จนถึงความตั้งใจอธิษฐานของเราที่วางไว้นั้น ให้นักปฏิบัติปฏิบัติไปเรื่อยๆ မႆႉလိၼ်ႉ မႆႉလူၼ်ႈ မႆႉၶယၢပ်ႇ မႆႉသလၢပ်ႇ မႆႉသၼ်ႇ မႆႉၶွၼ်ႈ မႆႉပိုတ်ႇတႃ မႆႉလိုမ်းတႃ မႆႉလုၵ်ႉၶိုၼ်ႈ မႆႉလိူၼ်ၼီ။ อย่ายอมแพ้ใจอัตตาที่มันสั่งให้เราลิ้น ให้เราโลน ให้เราขยับ ให้เราสลับ ให้เราสั่น ให้เราคลอน ให้เราเปิดตา ให้เราลืมตา ให้เราลุกขึ้นหนีนั้น อย่ายอมแพ้ใจอัตตาที่มันสั่งนั้น ให้เอาสัมมาทิฏฐิ คือความเห็นถูกต้อง เห็นว่าเจ็บ แสบ ต้อง ตอด เหน็บ ชา ยก คลอน สั่น ไหว ร้อน เย็น อุ่น หนาว หนัก เบา อ่อน แข็ง เกาะกุม ซึมซับ อึดอัด เรียกว่าสภาวะธาตุ ดิน น้ำ ลม ไฟ ธาตุอันไหนที่มันปรากฏขึ้นมานั้น อย่างเช่น ธาตุลม เจ็บ แสบ เต้น ตอด เหน็บ ชา ยก คลอน สั่น ไหว นิ่ง นี่มันเป็นธาตุลม บังคับบัญชาไม่ได้ เป็นอนัตตา สภาวะธาตุไฟ เย็น ร้อน อุ่น หนาว บังคับบัญชาไม่ได้ เป็นอนัตตา สภาวะธาตุดิน หนัก เบา อ่อน แข็ง บังคับบัญชาไม่ได้ อนัตตา สภาวะธาตุน้ำ เกาะกุม ซึมซับ เอิบอาบ บังคับบัญชาไม่ได้ เป็นอนัตตา ให้เราเอาสภาวะธาตุดิน น้ำ ลม ไฟ นี้ ให้เห็นถูกต้อง เห็นว่ามันเป็นสภาวะธาตุดิน น้ำ ลม ไฟ ใช้สัมมาทิฏฐิ คือความเห็นถูกต้อง แล้วก็ใช้สัมมาสังกัปปะ พิจารณาให้ถูกต้องว่า พิจารณาว่าเป็นธาตุดิน น้ำ ลม ไฟ บังคับบัญชาไม่ได้ อนัตตา ในช่วงระยะเวลาที่เราเดินทางเนี่ย อาจจะเจอถนนที่หลุกหลัก ที่เดินยาก ไปยากอย่างนี้ เราก็เอาสภาวะธาตุดิน น้ำ ลม ไฟ เนี่ย แก้ไป ถ้าเดินแบบง่ายๆ แล้ว ไปแบบง่ายๆ หลวมๆ แล้ว ค่อยๆ วางธาตุดิน น้ำ ลม ไฟ ก็เห็นทุกข์ เห็นเจ็บเนี่ย ก็พิจารณาเป็นอนัตตาไปเรื่อยๆ ก็ได้ ตอนที่มันยังค้างคาอยู่เนี่ย ให้เราเอาธาตุดิน น้ำ ลม ไฟ เนี่ย แก้ไป หนึ่ง ก็คืออย่ากลัว อย่ากลัวเจ็บ สิ่งไหนที่มันปรากฏขึ้นมานั้น อย่ากลัว เรื่องเจ็บ เรื่องแสบ เรื่องอะไรอย่างเงี้ย เจ็บเนี่ยมันก็จะหายอยู่ ก็อย่าไปกลัว ให้มีความกล้าหาญที่จะสู้ต่อไปข้างหน้า ให้ยินดีต้อนรับเจ็บ เจ็บเนี่ยคือธรรม ธรรมเนี่ยก็คือเจ็บ สอง อย่าไปแพ้ เพราะว่ายังไม่ถึงเวลา ยังมีเวลาเหลืออยู่มาก ก็อย่าไปแพ้ ให้สู้ต่อไปเรื่อยๆ อย่ายอมแพ้ สาม อย่าเกียจคร้าน พิจารณาไปเรื่อยๆ หางานให้มันทำ สิ่งไหนที่ไปปรากฏขึ้นที่ไหนก็แล้วแต่ ไปปรากฏขึ้นที่จิตที่มันฟุ้งก็ มันไม่ใช่ผิดเขา มันเป็นผิดเรา พอมันมาเห็นกายของเรา ไม่ใช่กายเรา เป็นอนัตตา พอมาเห็นจิตของเรา ไม่ใช่จิตเรา เป็นอนัตตา พอมาเห็นเจ็บเรา ไม่ใช่เจ็บเรา เป็นอนัตตา ให้หางานให้มันทำเรื่อยๆ อย่าให้มันอยู่เบาวาง ให้สัมมาทิฏฐิ ความเห็นถูกต้อง สัมมาสังกัปปะ พิจารณาถูกต้องไปเรื่อยๆ แล้วก็ สี่ อย่าลืม ให้เราตื่นรู้ตลอด สิ่งที่เราทำอยู่ ณ ตอนนี้เนี่ย มันเป็นงานของเรา ไม่ใช่งานของใคร คนอื่นที่เขาทำเขาก็ได้ เราทำเราก็ได้ เขาก็เผื่อเราไม่ได้ เราก็เผื่อเขาไม่ได้ ใครกินก็คือมันอิ่ม ใครดื่มก็คือมันเต็ม ไม่สามารถที่จะช่วยเหลือกันได้ อันนี้มันคืองานของเรา ไม่ใช่งานของคนอื่น ก็ให้ตื่นอยู่กับปัจจุบัน อย่าไปคิดเรื่องอดีต อย่าไปพะวงเรื่องอนาคต ถ้าเราไปคิดถึงเรื่องอดีตเนี่ย ก็เหมือนดังเราเป็นคนตาย ถ้าไปคิดถึงเรื่องอนาคต ก็เหมือนดังเรากำลังนอนหลับอยู่ ถ้าเราไม่พิจารณาเลยเนี่ย ก็เหมือนดังคนบอดเนาะ ก็ให้เห็นสภาวะธาตุดิน น้ำ ลม ไฟ ก็ได้ เห็นทุกสิ่งทุกอย่างที่จิตไปยึด ที่อัตตาไปยึดขันธ์ห้าทั้งหลายเนี่ย ตั้งแต่รูป เวทนา สัญญา สังขาร วิญญาณเนี่ย มันไม่ใช่ของเรา ขันธ์ห้าเนี่ยมันไม่เที่ยง ขันธ์ห้าเนี่ยมันเป็นทุกข์ ทุกข์ที่มันเกิดขึ้นจากขันธ์ห้าเนี่ย บังคับบัญชาไม่ได้ อนัตตา ให้เรามีความกล้าหาญที่จะเดินต่อ แล้วก็พิจารณาไม่หลงไม่ลืม พิจารณาอนัตตาไปเรื่อย เรื่องราวที่เป็นอยู่ทุกสิ่งทุกอย่าง อย่าให้ค้างคาใจรู้สึก ถอดถอนออกจากใจรู้สึกให้หมด สภาวะอันไหนก็ดี ที่เกิดขึ้นมาที่กาย ที่ใจ ที่เจ็บนั้น ถอดถอนออกจากใจให้หมด สภาวะธาตุดินน้ำลมไฟ เจ็บ แสบ เต้น ตอด เหน็บ ชา สั่น ไหว ยก คลอน นิ่ง ร้อน เย็น อุ่น หนาว หนัก เบา อ่อน แข็ง เกาะ กุม ซึมซับ เอิบอาบ สภาวะธาตุดินน้ำลมไฟ ที่นามธาตุไปรู้จัก ที่อัตตาไปยึดว่ามีกาย มีใจ มีเจ็บอย่างนั้น ให้ถอดถอนออกจากใจให้หมด จิตที่มันฟุ้งซ่านอยู่ พิจารณาลึกอยู่นั้น เกินลอยอยู่นั้น ให้ถอดถอนออกจากใจให้หมด ยอมละ ยอมลด ยอมวาง สิ่งที่ทำให้รู้สึก นึกคิด ฟุ้งซ่าน ปรุงแต่ง อารมณ์ที่ถึงอกถึงใจอยู่ขณะนี้ ที่ไปยึดอยู่นั้น ให้ถอดถอนออกจากใจให้หมด และแล้วก็ค่อยๆ ขยับ สลับ แล้วค่อยๆ เปิดตา นี่คือการปฏิบัติธรรม ค้นหาธรรมที่เกิดขึ้นที่กาย ที่ใจ ที่เจ็บ นั้น หรือค้นหาธรรมเหตุแห่งทุกข์นั้น คำแผ่เมตตา Idaṃ me puññaṃ āsavakkhayāvahaṃ hontu mama puññabhāgaṃ. Sabbe sattā samālabhantu. บุญที่เกิดจากการบำเพ็ญวิปัสสนาภาวนานี้ ของข้าพเจ้า จงเป็นปัจจัยเครื่องนำมา ซึ่งการบรรลุมรรคผลนิพพาน ขอให้สัตว์ทั้งหลายทั้งปวง จงมีส่วนในกุศลผลบุญของข้าพเจ้า โดยชอบ โดยถ้วนหน้ากันด้วยเทอญ สาธุ สาธุ สาธุ